नमस्कार छात्र छात्री सको छात्र छात्र आज ये भिडिओ बहुत इम्पर्टेन्ट हम गई जिस छात्र छात्री एन एस पी स्कलारशिपर एप्लाई करी छात्र छात्र गुरुत्वपूर्ण खबर तो जिस एप्लाई भाई अति मनोजोगे भिडिओ सो करव्य क्यों एजन छात्र और छात्री हिसाब से भिडिओ शेष लेकिन चाहिए और अति मनोजोगे छात्र छात्री तुम लोग चेनेल नतुनक आसा तेहला चेनेल तो सबसक्राइब कर नतुन नतुन सदा भिडिओ पाई छात्री तुम लोग पेज कटा सुंदर भाव मनोज दी जाबा और शेह तुम लोग न्यूज चेनेल गए तुम लोग प्रमाणित भावे चाह पारा इतना क्या संख्यालघु छात्रवृत्तर 501 कोटी टकिया केलेंकारी तदंत कर सीबीआई पदक्षेपक आदरणी मोमिनल आवाल छात्र छात्री स्कलारशिप टका जो बस और यह बस तो मार जा पारे क्यों 500 कोटी टका केलेंकारी अर्थात मारि दिया स्कलारशिप टका तार पिछत कैसे संख्यालघु छात्रवृत्तर प्राय 500 कोटी टकिया बियागुम केलेंकारी तदंत कर सीबीआई ए टका सीबीआई तदंत कर ऊलब कूने मारे ये टकाखिनि कहम संख्यालघु उन्नयन बोर्डर अध्यक्ष सैयद मोमिनुल आवाले छात्रवृत्तर नाम बोर्डे मुकलय दिया 500 कोटी और 40,04,000 टका दुर्नीति आत्मसात हर अभियोग विषय तो केंद्रीय संख्यालघु परिक्रमा मंत्री मुख्तार अब्बास नाबिक नाबिक अवगत कर तदंतर अनुरोध जाना छात्र छात्री 501 कोटी 40,04,000 टका दुर्नीति जो बस बहुत छात्र छात्री एने से क्र छ्री टका पा ना ये बस एने देखा जा 500 कोटी टकिया केलेंकारीर एटा सीबीआई तदंत लब कूने मारे इमानखिनि टका এই মর্মে যোৱা 8 নৱেম্বৰত কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে বিষয়টোৰ তদন্তৰ দায়িত্ব চিবিআইক অৰ্পণ কৰিছে বুধবাৰে এক সংবাদমেলযোগে এই কথা জনাই সংখ্যালঘু উন্নয়ন বৰ্ডৰ অধ্যক্ষ মুমিনুল আৱালে সংবাদমেলত জনোৱা অনুসৰি চিবিআই তদন্ত অসমৰ লগতে পাঞ্জাব বিহাৰ আৰু ঝাৰখণ্ডকো সামৰি ল'ব ছাত্ৰবৃত্তিৰ নামত হোৱা দুৰ্নীতিৰ বিষয়টো গুৰুত্ব সহকাৰে লৈ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে ইতিমধ্যে এই সন্দৰ্ভত চিবিআই তদন্ত ব্যবস্থা কৰিছে मुमिनुल आवाले कहे जो 9 নৱেম্বৰ एक केलेंकारी जड़ित 21 জনকৈ ব্যক্তিক सीबीआई গ্রেপ্তাৰ কৰি জেললৈ প্ৰেৰণ কৰিছে ইয়াৰ 7 জন গোৱালপাৰা আৰু 7 জন দৰঙৰ আৰু 6 জন কামৰূপ গ্ৰামৰ গ্ৰাম্য জিলাৰ আৰু 1 জন ধুবুৰীৰ সংবাদমেলৰ জৰিয়তে এনে দুৰ্নীতি বিৰোধী সবল আৰু কঠোৰ স্থিতি গ্ৰহণৰ বাবে আৱালে সংখ্যালঘু ৰাইজৰ হৈ মুখ্যমন্ত্ৰীক ধন্যবাদ জ্ঞাপন কৰিছে कहे सी आई डी को धन्यवाद ज्ञापन कर आवाले कहे छात्रवृत्तर दन आत्मसार केलेंकारी एटी बृह चक्र जड़ित और 2018 सन बर्तमान छात्र छात्र नाम खेला खोला विभिन्न एकाउंट छात्रवृत्तर नाम केन्द्रीय सरकार 501 কোটি 40,04,000 টকা জমা দিছে কিন্তু এই একাউন্ট সমূহৰ গৰাকী সকলৰ কিমান গৰাকী প্ৰকৃত ছাত্ৰ হিয়া তদন্তৰ জৰিয়তে পোহৰলৈ আহিব ছাত্ৰ ছাত্ৰী সকলক বতুনমতে দেখা যায় যে স্কলাৰশ্বিপৰ ফৰ্ম সমূহ জমা নলয় আৰু বেলেগ মানুহৰ ফৰ্মখিনি জমা লয় আৰু যিসকলে স্কুল নপঢ়ে ছাত্ৰ ছাত্ৰী সকলৰ টকাখিনি এনেকৈ লুটপাট কৰি খাইছে দালালে कहे केलेंकारी जड़ित काते हार नारे तार व्यवस्था करदकारी संस्थाक आहवान जाना आवाले कहे विजेपि नेतृत्वधीन मित्रजोट सरकार दुर्नीतर विरुदे कठोर पदक्षेप ग्रहण कर जार बे केलेंकारी जड़ित हारि जा ना ए पी एच सर दौरे सांविधानिक संस्था एट संघटित कर केलेंकारी संस्थाटर मुरब्बीह प्राय 70 জন लोक जेल जाबलगा राष्ट्रीय कृषि विकास योजना केलें जड़ित 79 জন विषय कर्मचारियों विरुद्ध अभियोगनामा दाखिल शेहतकै एस आई निजुक्त क्षेत्र हुआ बेमेजाल जड़ित 50 জন अधिक लोक करायत्त अवैध भावे कयला संग्रह कर 7 হকন और सुपारी संग्रह कर 4 হকন ट्रक जब्द कर आवाले।
ইনে পূর্বর সরকারের সময়ত আবকারী বিভাগত রাজ সংগ্রহর পরিমাণ আছিল প্রায় 70 কোটি টাকা। এই কথা উল্লেখ করে আবলে কগতে কয়, কিন্তু বর্তমান সরকারে সংগ্রহ করে আছে প্রায় 3000 কোটি টাকা। রাজ ফাঁকি দিয়ার সুরঙ্গাব বন্ধ করার বাবে বর্তমানের সরকারখনে আবকারী বিভাগের লগতে খনি আর খনি সম্পদ বিভাগত পূর্বর প্রায় 3 কোটি টাকা 300 কোটি টাকার বিপরীতে এতিয়া প্রায় 2700 কোটি টাকা, পরিবহন বিভাগত পূর্বর প্রায় 150 কোটি টাকার বিপরীতে প্রায় 800 কোটি টাকার রাজ্য সংগ্রহ হয়েছে। বর্তমানের সরকারখনে পূর্বর সরকারতকৈ 5-7 হাজার কোটিরও অধিক টাকার রাজ্য সংগ্রহ করবলৈ সক্ষম হয়েছে। ছাত্রছাত্রী সকল, মোটে যে কথাটো হয়েছে যে যোৱা বছর 2018 চনের পর 2020 বর্ষলৈকে যিমানখিনি স্কলারশিপ আছিল ছাত্রছাত্রী সকলের বাবে, সেই সমূহ স্কলারশিপের বহুতো টাকা দালালে লুটি দিছে। সেইভাবে ছাত্রছাত্রী সকলের এই টাকাখিনির বাবে তদন্ত লওয়া হব কোনে টাকাখিনি মারিছে, আর যাতে 2021 বর্ষত যে সকল ছাত্রছাত্রী এই স্কলারশিপ বিলাক এপ্লাই করেছে সেই সকল ছাত্রছাত্রী যাতে টাকাখিনি বিফলে না যায় বা মারা না যায় সেই সকল ছাত্রছাত্রীর উদ্দেশ্যে এই ভিডিওটো বনোৱা হৈছিল ছাত্রছাত্রী সকল। আর এই যিখিনি 501 কোটি টাকা, সেই 1 কোটি টাকার তদন্ত লব CBI-এ। CBI-এ তদন্ত লওয়ার পিছত কোন সকল আছিল তার পরবর্তী ভিডিওর সহ তোমালোকক জনাই দিম। যদি এই ভিডিওর যদি কিবা বুঝাতে বিদেশে তেনে কমেন্টত জনাব, আমি রিপ্লাই দিবলৈ চেষ্টা করিম। থ্যাংক ইউ আজিলৈকে মানে।